အားလုံးပဲမင်္ဂလာပါရှင်။ Opera Hunter Channel ကနေပြန်လည်ကြိုဆိုလိုက်ပါရင်ဒီနေ့မှာတော့ဆိုင်းဆရာမင်းရဲ့ကျော်ရဲ့အပားလိုအမားမခံနဲ့ဆိုတဲ့မော်ဆိုးဇလံလေးကိုတက်ဆက်ပေးသွားမှာဖြစ်ပါရင်။ဟော့ဆရာကြီးတို့လာကြပြီ။လာလာလာအိမ်ပေါ်တက်ကြပါကြိုဆိုပါရစေ။ဟုတ်ကဲ့တကြီး။တကြီးမြို့တက်သွားလားလို့စဉ်းစားနေရတကြီးရဲ့ကျွန်တော်တို့၃ယောက်တကြီးအိမ်ပေါ်တက်ရင်ခရီးဥချိုပြုတ်နေတဲ့တကြီးဥစောလူလူကျွန်တော်ပြန်လည်ပြောရင်အိမ်ပေါ်တက်ခဲ့တယ်။တကြီးဦးစောလူလူရဲ့အိမ်မှာကရင်အိမ်ဆိုပေမဲ့ရှေ့ကျတဲ့အိမ်လိုမဆိုတာပါဘူးခင်မီတလူလူကျွင့်အိမ်ကြီးရဲ့ထုံးစံအတိုင်းအိမ်မြင့်ကြီးတိမ်ဖြစ်ပါတယ်ကြီးလဲတော်တော်ကြီးတယ်မနေ့ကပဲပြန်ရောက်တဲ့ဆရာကြီးရဲ့ဆရာကြီးတို့မနေ့ကသာလာရင်တွေ့မှာမဟုတ်ဘူးတော်သေးတာပေါ့ကျွန်တော်တို့၃ယောက်အိမ်ပေါ်ရောက်တာနဲ့မအူတော်ရွာတကြီးဦးစောလူလူကသူ့ရဲ့အိမ်ကလေးငယ်လေးကိုခေါ်ပြီးတော့ဦးစောတခွားကိုခေါ်ခိုင်းလိုက်တယ်။မကြပါဘူးဦးစောတခွားလိုက်ပါလာတယ်။ဟော့ဆရာကြီးတို့ရောက်နေတာ ਉਹ ဖုခွားလေးရဲ့ဧည့်သည်တွေဆိုတော့မြို့ရချင်တာ။အခုတော့တောအဲ့သည်တွေဖြစ်နေတာပေါ့အဖရဲ့။တင်မြတ်ဝင်နောက်တော့အရှိတန်နဲ့ဦးစောတခွားသဘောကျရှိမိုးရင်းနဲ့ဦးစောလူလူဘေးမှာဝင်ထိုင်လိုက်တယ်။တကြီးဦးစောလူလူကရင်နွေးဦးထဲမှာရင်နွေးတွေငှဲ့နေစဉ်တကြီးရဲ့သားစောတန်တို့မှငရမ်းချပုတ်တူချပေးရင်ဆရာကြီးတို့မနေ့ကညနေပိုင်းကလိုင်းကောင်းပါပဲ။ဘာဖြစ်လို့လဲကိုစောတာတို့။ဒီဘာကမို့ဆိုကြီးစောတုံးတို့ဖွဲ့မနေ့ညနေကတောပြစ်ထွက်သွားကြတာ။ပြန်တော့မှမနေ့ကဆိုတော့သူတို့နဲ့လိုက်ရင်ရတယ်ဗျ။သူတို့ကဘယ်နှယောက်လဲ။သူတို့လည်း၃ယောက်ဗျ။စောတုံးတို့ရဲ့စောထူးရဲ့စောပန်းတာ။ဟုတ်တယ်ဟုတ်တယ်၃ယောက်၃ယောက်။ကိုစောတာတို့ရောလိုက်ဘူးလား။မလိုက်ဘူး။တောထဲတော့အခါခါရောက်တယ်။တော်တော့မပြစ်ပါအောင်တနကောပြစ်တယ်လားဆရာကြီးဒီဖိုးခွားလေးကတော်တော်ဆိုးတယ်အိမ်ကနှလုံးပြူနေမကြမကြရှောက်ပြက်လို့မနေ့ကထိနေရတာဗျတကြီးရဲ့ပြစ်တက်အောင်တော့တင်ထတာပေါ့တင်ပေးမိတာကြုံမှာဗျလင်းရင်တနက်ရှူပြီးတော့တောချက်ပြစ်တယ်အင်းဆောင်မှာတောပဲတွေပြစ်နေကြည်စံလေးတော်တော်ကုန်နေပြီပါတီကလည်းတောချက်သားစိုက်တယ်ရေပဲတွေရှားတော့လေပါတီပဲခေါင်းမဖော်အောင်စားတာလေဟာနင်းပြစ်လာမှာတော့ငါမစားလို့လွတ်ပြရမှာလားဒါဆိုပြောမနေနဲ့လေအตาညိန်ပြီးစားပေါ့ခွေးမှသာဆရာကြီးကြလားအမိုးကိုစော်ကားနေပြီဗျအမိုးရဲ့အမိုးပါတီကခွေးမှသာတဲ့တကြီးရဲ့သားစောတာတို့ကနောက်တော့ပြောင်းတော့နဲ့ပျော့ပျော့နေတတ်သူဖြစ်ပါတယ်ကျွန်တော်တို့ရှင်နွေးတောင်ရင်စကားကောင်းနေကြတယ်အဲ့ဒီချိန်မှာမိုးဆိုးကြီးစောတွန်းတို့ရဲ့တပည့်စောပန်းသာရောက်လာတော့စောတာတို့ကဟာပန်းသာနင်တို့ပြန်လာကြပြီအေးတောဝကြီးတကောင်ရခဲ့တယ်ကောင်းတာပေါ့ဟာတကြီးအိမ်မှနေတဲ့ဧည့်သည်တွေကိုတိုးတိုးကဖိတ်လို့လာခေါ်တာအခုလိုက်ပါလားဩငါသိပြီစောတုံတို့လေကျွားချင်ပြီထင်တယ်ကဲကဲအားလုံးသွားကြအောင်ဟုတ်ကဲ့ကျွန်တော်တို့လူ6ယောက်လိုက်ပါသွားပါတယ်တကြီးစောတုံတို့အိမ်ကတောင်ကုန်းမုံမုံလီပေါ်မှာခြေတန်းရှိဖတ်မိုးအိမ်ဖြစ်ပါတယ်အိမ်အောက်မှာလူလေး9ယောက်တောဝက်ကြီးကိုကြည်နေကြတယ်လို့ထင်ရပေး။အိမ်ပေါ်မှာတော့မော်ဆိုးကြီးစောတုံးတို့ကိုတွေ့ရပါပဲ။တကြီးနဲ့ကျွန်တော်တို့တွေ့လို့မော်ဆိုးကြီးစောတုံးတို့အိမ်ပေါ်မှာဆင်းလာရင်ခီးဥချိုပြုတ်ပါရယ်။ကျွန်တော်မော်ဆိုးကြီးစောတုံးတို့ကိုကြည့်လိုက်တော့မော်ဆိုးပီသားတဲ့အင်္ဂါရုပ်ပီပီတက်တောက်တွေ့လိုက်ရှာတယ်။အရှမောင်ထောင်ထောင်မောင်မောင်ဘလလည်းကောင်းပြီးတော့တောင်တင်းခိုင်မာတဲ့အပြင်နှကမ်းမွေးကကနဲ့အသက်50ခန့်ရှိမယ်လို့ခန့်မှန်းမိတယ်။စပင်းကအတော်ရှည်ပြီးတော့နောက်ကျောပင်တွဲလဲကြနေလို့တရေပင်နဲ့စီးထားကြောင်းကျွန်တော်တို့သိလိုက်တယ်။တကြီးပါလိုက်လာတာ哦။အေးနင်တောဝက်ရရဆိုဟိုမှလေးအထီးကြီးဧည့်သည်တွေအိမ်ပေါ်တက်ကြတာပေါ့တောဝက်ကြီးကိုကြည့်ရအောင်ကျွန်တော်တောဝက်ကြီးကိုကြည့်လိုက်တယ်။တော်တော်ကြီးပါတယ်။တောဝက်ကြီးကအထီးကြီးဒါပေမဲ့မော်ဆိုးတို့လှုပ်ထုံးလုပ်နေတဲ့အတိုင်းဝက်သူတွေတန့်စင်ပြီးသားမှန်ထားတဲ့ဒဏ်ရာကိုကြည့်တော့လက်ပတ်မဟုတ်ပေမဲ့တောဝက်ကိုအပေါ်စီးမှစီးပြစ်ထားတဲ့အပြင်ပြစ်တဲ့တဲ့ကနှလုံးပြူဖြစ်မယ်လို့တက်အပ်တွတ်မိလိုက်တယ်။ကြီးဝင်ပေါက်တွေပွားနေတာကနှလုံးပြူကျူရဲ့ခဲသီးတွေကြောင့်ကျေးစုမှန်ထားပေမဲ့ချက်ချင်းလဲမင်မထင်ဘူး။တောဝက်ကြီးရဲ့လက်ကိုပေါ်မှာဝင်သွားတဲ့ဒဏ်ရာတွေနဲ့အတူတချို့ကြီးစံရဲ့ခဲသီးတွေဖောက်ထွက်သွားပေမဲ့တချို့ခဲသီးတွေမထွက်တာကိုကိုမိုးကျော်အောင်နဲ့တင်မြဲကောင်းစွာသိကြတယ်။ဆရာတို့ဘာတွေသဘောကျနေလဲမသိအောင်ဒ
เต็มยันเนี่ยมูจ่อเอาโน้ติดใจจ้าจีเนี่ยด้วยมูโซจีโซตุนุก้ามันยังบุลูแต่รอจีเนี่ยลูกเทงอ่ะไม่ไล่จ่อมูจ่อมาอ๋อขมยารูมูโซปิดตาบาร์เลยเดี๋ยวมูโซปิดตาเลยลูกตัวเวียนนั่นสุริมันเปลี่ยนเอาจูเจนพิจารณาแล้วก็หน้าบ่เข้าใจมูจ่อเปลี่ยนตัวเวียขมยารูพิจารณาจีสุนันชาเลยแต่เป็นแม่ที่กางจีน่ากูไล่ยามาตีชาเลยมูจ่อเนี่ยเต็มยันเนี่ย ที่กางจีอ่ะบอกเสียเนี่ยเปียชาเลยเปียบยาเลยเปล่าเข้าใจเข้าใจเสียจะเปียตัวเลยเว้ยขมยารู้อ่ะบอกเสียเนี่ยเปียชาเว้ยที่กางจีเอาการเนาะฮะเสียรู้ว่าตีนี่ชาเลยเปล่าตีอ่ะบอกที่กางจีอ่ะจะลองพิวทำมั่งเหรอน่าลองพิวจีเนี่ยเปียจ้าไหมพี่เข้าไปเนี่ยน่าลองพิวเนี่ยเปียจ้าวะเปียจ้าเลี้ยบวานเนี่ยเปียจ้าวะเสียจีเสียจีรู้ย่อ ต้องเปียผู้ว่าเลยจะนอนรู้ว่ารอเสียจีรู้ตอนนี้มีอะไรรอมาห้าเปล่านั่นลองพิวเวลายเซียชาทาร์สุรอนั่นลองพิวจะแหล่นั่นลองพิวจะแหล่นไปเฉยเลยถ้าบอกอย่างกูตอนนี้กูไกลเนาะตอนนี้จังกางกางตีทารุตากางเปียระอ่ะแค่ไม่เชื่อบอกอ่ะแค่เอาเชื่อว่าเลยที่ตัวโตจังเลยโตเลยมันจะมาจากเมาเจ้าตารอเปียไม่เนี่ย เสียจีรู้เอ็งโมได้จังหรอปอเอ็งเสียสกับพี่ชายเจ้าหนูอาลองโมซูจีซอตุนุเนี่ยเอ็งโมได้ไล่จ่ายเอ็งโมย้อนตัวมาเจ้าหนูเอ็งตัวเลยเอ็งโมอยากเจอจังก้าโมซูจีซอตุนุเนี่ยเพื่อจ้าเรียวช่วยเปลี่ยนในจ้าตลาดลูกเวทีอ่ะเอ็งโมมาเชื่อสวยทารีจ้าจีต้องการเหยื่อกางคนเนี่ยเจ้ากงจีรีจ้าตีเชื่อสวยทารีโมซูจี จ้าตีรีบาล่ะเขาได้เสียเลยมูจ้าบาลีเต็มเนี่ยไม่อะไรไม่ตีไล่พี่ตัวให้บอกบาลีเมนต์จ้าอ่ะคนนั้นก็มูซูจีไม่เอาคนเลยเสียลีเดตีไล่เสียงลูกคนรับบอกว่าเขาได้เสียเสียก็ตีไล่เสียงเลยบอกแต่จีตาโซตาทัวจะหาชิมอย่างเว้นนั่งลูกอารมณ์จงตัวจ้าตลอดมูซูจีโซตุนุมา โซตาโตเล่นเจนยันนาเจดีเน่ตาโตดูจีรูน่าจะมาเก่าเสียรู้คนละเนาะโมโซจีเฮอริกาเลยเปียวๆนี่จะเจ็บยาขมยาตู่จะมาตีดีรู้ปะกูโซตาโตเนี่ยด้วยไม่บีบยาโมโซจีจะนอนรู้ว่าเสียงมันสู้จะเบาฮอร่ากะจะนอนรู้ยังเสียแต่จะจีโจไม่มาจะนอนว่ามูโจเอาตัวเต็มยาปะจะนอนรู้เลยจบเยาว์วัฒนาไปเปลี่ยน ตัวพี่แค่อะไรจะโดนยาบ้าไปอันมิวมิวด้วยจงเก็บผู้บาดเหมาโซจีเสียรูปเผยดีโตโรเล่นยาวยามาบ้าไอ้ฉันโตจะเนี่ยจะโน้ฮู้จ้าจีรีจะจางเลยไอ้จ้างชีวาเลยแต่จีเนี่ยที่อันลูจีรีอารมณ์ตีจ้าบ้าเลยเขาบอกไอ้เสียเจ้าแต่เด็กจะแต่งเนี่ยมาเข้าเบาพี่ยังไอ้จ้างก็สั่งชินเลยรู้ปะน่าจะกูจะโน้รู้ตัวพี่จ้าตากันมา ตัวมันจีมันได้ไปอันมิวมิวน่าเสียดายเสียใจเฮ้ยล่ะที่ตัวเดินลงสู่ตลาดอะไรจะเอาตัวสู้ลงโน้สู้เรื่อยตัวจนว่ากระลาซาชินี่ได้ปะจนว่าอัตชินนี่ตัวมันจีนั่นลูกกระลาซาชิมาเว้ยจ้าเรียบมาเว้ยเสียใจกระลาซาชิเรื่องตัวจะเนี่ยจ้าจ้าพี่ยาเรื่องตัวพี่ยาลูกชายไม่สวยเนาะที่จะมาเรื่องอุโสตัวโน้จนว่ารู้เลยจุดเด่นที่สิบี จนรู้ตัวพี่เจ้าค่ะด้วยจงลานายเนี่ยแค่เขาอุโสตุนุรบอยู่เลยตัวมันตารู้ตัวเช่าตารู้จ้าดูจังตีจะมาเรียนมุสุจีมุสุจีโซตุนัวจนรู้สกาจังเอาวิ่งงี้นี่เลยพี่เดมพี่เดมส่งพี่นี่ตลาดมาเตียวด้วยวันนี้ตัวตู้เย็นนักขังมวยเจนสวยตัวเดียวแล้วเนี่ยพอตันเนี่ยสกาขัดตัวพี่นี่เรียนมุสุจีอะคุณรับปากเขามาไม่พี่ ด้วยด้วยโดนนี่เราก็อันแม่ไหมที่รูปพี่นี่เราตะจีอุโสลุลัวจะนอนรู้อาหน้าไปหัวอย่างเปลี่ยวอะไรเจ้เฮ้ดูหนูเปลี่ยวจริงเลยเปลี่ยวเลยที่อาเซียจีรู้อาหน้าเสียมันเล่าอย่างเลยเปลี่ยวแต่หน้าบ่ทำไมไม่พาที่จะมาสายมาละจะนอนด้วยร่างเปลี่ยวอย่างมาละเส้นสายนี่ละบ่อืมอาซาปัจฉมาพาที่เนี่ยจะนอนยังสอดูทอรู้ตัวพี่จะสายมาไป ไอ้เจ้าด้วยไรโตมันเจนอะพ่อจ้าสูอัติแต่เพี้ยแค่รับโอเสียเจไอ้ชายนุ่ยฮะเนาะจ้าไงบ้าไปเสียที่พี่ตัวลูกไป
เสียจีโร่ตีเดินหน้าเร่จูเดนตีท้าเสียจันโอเปียวเปียมาว่าเสียจีนัดกูจันโอรู้ไอ้เจ้าเนี่ยเปียวเปียเสียจีโร่เนี่ยจะเข้าหลังอุดตัวเปียทว่าจันโอเปียชาร์บอุโซโดโนจันโอรู้ว่าเลยอุโซโดโนโตโลว่าเย่โมโซจีรุ่นเนี่ยตัวเปียวตัวเปียเฉมาร์เอ๋มาตีอะไรตีอ่างเสียงคุยลีลาเฉมาร์เอ๋ถ้าเจ้าจันโอรู้เจ้าเด็ดดีตาจีว่าเรามาโมโซรุ่นเนี่ยไม่สวยเพื่อว่าเอ๋ปีนี้ตีว่าเรามโซจี โอเคโมโซปีนี้เรามาเข้าเบาเสียจีไอ้ด้วยจงบอกว่าด้วยแกจงเฮียเรียบบ่มูดีบีโร่เปียวเปียชาราบะจันโอเป๋พาร์ตี้สองแปดเดียดจีรูตีโมโซจีเตียงเพียบไปไอ้พี่ยาโมโซบีบีจ้ามาเพียบเบาตอนนี้มาบ่โมโซจีสองแปดเดียดโตตามเพียตูสองตัวโนน้องไล่โมโซวัดนาโอสองตัวทอรุต้องยาวตัวเพียทว่าแค่ใจ ใครเลยตัวเปียถ้วนนี่จ้าวะโมโซจีโซเป็นเจ้ามาตัวเปียถ้วนได้เจ้าเอาเช่ามาเลยจ้ามาเปียบ่าวจ้าตัวเรามาโมโซอาเกมบาร์เอต้ากันเลยชาวเปียแพนซีซาต้าเนี่ยเลยที่รู้ตัวเรามาตัวโมโซเนี่ยโมโซจีโซเป็นเต็นว่าเลยดูโมโซบีบีตัวเรื่องบีต้ากันชาวเปียเพียแค่แพนซีจารามอตัวเนี่ยบอกว่าดูเลยจะชูตัวกันจะชูว่าหิงเอาซาตเปียโคว่าจ้าเลย จ้ามาเปียลูจ้าตาเลยมาซาลูราจ้าตัวกลางลูมาโซหิงกลางลูนั่นเองมีเลยมาเปียวตัวโมโซตัวเรามาโมโซดูบ่ไหวตัวเลยเอเกนบาร์เลยโมโซกูเลยเอเกนบาร์เลยโมโซรีลูตาตั้งแต่ใช่โมโซจีโซเป็นเด็กในจูบาลาร์เอโซตัวตัดจูเชตูเพียบาร์เอโมโซจะเป็นเพียเจ็บเพียงตัดถือเลยก้ามาร์เอตัวเจ้าต่างเจ้าโชว์เล่มยาวในเช้าเนี่ยชีวิตกูในเจ้ากูรีอาลงตีบาร์เอ เป็นมาเป็นตัวเป็นลูกพี่เองเป็นอุ้งเจ้าตาเลยก้องซาตีเองแต่พอเราตัวจวนตัวเตียงหนูเปลี่ยนเลยใหญ่ฉันกูเลยต้องอย่างตาตัวรู้แก่ใจลีโน่ตอนนั้นจีโร่ตัวรู้ดีตาอักขบเยอะไปเอรีตอนจีบออกมาด้วยเนี่ยเจ้ากูจีจะลงเลยสิเอรีเจ้ากูจีฮะเป็นไปเนี่ยเพียงลีโน่รู้เลยลงบ่เลยโมโซจีสอบเป็นเด็กเนี่ยสอบตัวทารุณเนี่ยอักขะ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 อยากเข้าบุรุ ไอ้เจ้ากูเป้าเงินจะมาจีดีเนี่ยตัวเวสตูใจใจเป็นหน่วยแต่สิเป็นตัวกูที่เป็นมาซะตัวพังงาดีเกมเล่มมาซะอาทิตย์สองยี่สองพอไหวที่ด้วยตัวเปียทว่าแค่จะมาเจ้ากูเป็นมันนี่อายุปีรอตัวเปียแค่บุเรช่วงนี้ตัวโตแล้วหนูแต่อยู่นี่อะไรกันในอัลตาแค่แค่มือจ้าอาการช่วยเปียยาเลยลูกเป็นเปียแค่บุเรฉันกูตัวเองตามมันสอดโน่โมโซเต็มรูราจ้า ด้วยในเจ้ากูชาวกูอังคอกให้ใจสอดโน่ทุกคู่ชาวมาด้วยในเจ้ากูไปกันเลยเอ้ยเจ้ากูจะรู้จีเอ้เขาจะดูโน่นี่เอ็งว่าต่อมากว่าลิ้นว่าเลยป้อมาป้อไปเขาเดี๋ยวโน่ลิ้นว่าจังกันเลี้ยวเปียวเปียยาวไหมแค่จากขนาดนั้นนี่เนี่ยจะมาขาดตัวจีเอ้ด้วยในเจ้ากูต้องเจี๊ยวแค่จากนั้นเปียวเปียยังโมโซจีสอบเป็นเจ้ามาซาเต็มเปียวเลยเด้ โมโซเล่เต็มเพียเจตั้งแต่การจะล่าเรื่องโซโดโนว่าตัวเพนเนอุลิลูเพนเนอโซตุโตตีรู้เรื่องสนาเรื่องนี้ใช่ไหมล่ะเจพาร์ทีเนตุโตโอลิโนจังเปียวเปียบาละกางเลยนี่เป็นเปียวระน่าทางเลยเอกลีน่าทางอาเปียวมาบ่ลิโนสุรานู้ได้แต่ว่าอาการโน่จีเอ็มอยู่เชียบ่แต่ช่วยเจ้าเลยตีตีเลยตัวเราเชื่อแม่มาโน่นนองเชียอามาริตาเปล่าเอง แต่กางเงินนักกางเป้าไปหรออะไรเป้าสาอะกางลิ้วในอดูอาซาชาช่วยป้าตัวจะเจ๊กเลยเนเน่จีโน่อะกางเป้ากันเลยทั้งยันบ่ตัวเราอาทิตย์นี้กางเงินเสียอาซาชาบีเปียนอะไรไม่กี่เนี่ยตัวเราอยากตัดมือหรือชาจะเจ๊ตีเอ๋เป็นเราเพื่อจะอยู่ในเพียเพียช่วยบีโร่ช่วยจ่ายกันเลยนี่เราเจ้ากูเทมาเวล่ะเจ้ากูเทมาในตลอดอะเป็นเรื่องมาเลยด้วยเล่นนี่จะจ่าย ตัวอาทิตย์สั่งเลยลิ้นหนูเรียนรู้ยากเลยแต่ช่วงนั้นเงินมาลูตาสั่งเลยลิ้นหนูชี้เทลูจ้าบุเรตัวเดียวอาตาสั่งรับบ่ตัวสีมาตัวเราไม่มีอาทิตย์เวสั่งจ่ายบาทิตย์เวสั่งเลยพ่อเจมาละกันที่เตยติงกับยอดีแต่โมดีไปเนี่ยที่เวสั่งจ่ายบ่แต่ช้าในเงินเนี่ยอาตาสั่งเทลูมาหอบเอาอาทิตย์ก็อาทิตย์บ่ลูตัวจวนว่ามีเศษเจ้าเนี่ยตาพังงาเรียอาทิตย์เร So you sat out, Jalo. Chelsea, do you so down a
ခုကျွန်တော်တို့ရောက်တော့မယ်တွင်းနဲ့ကြောက်ကွာလင်းတို့တွေကဘာစားလဲဖတ်တယ်အေးသူတို့ကပိုးကောင်လေးတွေနဲ့အသီးစားတဲ့လင်းတို့တွေပါကြောက်စရာမလိုပါဘူးတခုတော့ရှိတာပေါ့အုပ်ဖွဲ့ပြန်ထွက်လာရင်အတန်တွေမြည်ကြီးပုံကကြောက်စရာတယ်ဘလို့အတန်တွေလဲတဝီဝီပေါ့ကွယ်လင်းရင်ပြန်တန်လို့ပေါ့ဒီတွင်းနဲ့ကြောက်ကူတွေမှာတခြားဘာကောင်တွေရှိသေးလဲငွေတွေလည်းရှိတယ်ငန်းငွေတွေပေါ့တို့လေအသေးစိတ်တော့ဝင်မကြည့်ပါဘူးကလေးရဲ့ကဲတို့ဆက်တက်ဆိုတွင်းနဲ့ကြောက်ကိုရောက်တော့မယ်သုံးယောက်သာတွင်းနဲ့ကြောက်ကိုဘက်ကိုဆက်ထွက်ခဲ့ကြတယ်တော့ကနတ်တထက်နဲ့လာတယ်အခြေရှုပ်တယ်လို့အပင်ကြီးတွေလည်းပေါ်ပါတယ်စော်တိုနိုတော်တော်လေးမှတ်ရတယ်တော့နဲ့ရင်နေလို့သာအဆင်ပြေပြေမှတ်သားနိုင်ပေမဲ့သူတချို့နေရာတွေမှာမျက်စိလဲနေတာအောင်တော့ကျန်းနဲ့စော်တထောမှာသိရှိလို့ကောင်းလေနေမျက်စိလည်နေမှာဟုတ်လားဟုတ်တယ်အမှတ်မိတော့မော်ဆိုးလုံးမဲ့ကဟိုမှာတွေ့လားဗာလဲဟုတ်ကောင်ရအဲ့ဒါညောင်မိုးစိတ်ပင်ကြီးလေဒါတော့သိတာပေါ့အေးသိအောင်တည်တည်ရှာကြည့်ဘာလို့ကြည့်ရမှာလဲအဲ့ဒီအပင်ကြီးအမှတ်သားတွေလေဗျာအဲ့ဒီမိုးစိတ်ညောင်ပင်ကြီးကဟိုကိုင်းကြီးမှာအကြီးဆုံးနော်ဩဟုတ်တာပဲအေးအဲ့ဒီတက်တဲ့ဆိုရင်ရှေ့ကိုတောင်းသွားရင်တွင်းနဲ့ကြောက်တောင်လျှောက်ပင်ဟုတ်လားအေးဟိုကညောင်ကိုင်းအပြက်ကြီးအတိုင်းအောက်ဘက်ကိုဆင်းသွားရင်ရေစင်းနေတဲ့စမ်းချောင်းပေါ့ဝေးလားမဝေးဘူးမတားတဲ့နေရာမှာအပင်ကြီးတွေဟိုအပင်ကြီးတွေပေါ့အပင်ကြီးရဲ့အလဲပင်စီကိုကြည့်ဘာတွေ့လဲစော်တိုနိုအားစောတူတော်ပြတဲ့ကရင်ပင်ကြီးကိုကြည့်လိုက်တဲ့အခါတွေ့ရပါပြီအပင်ကြီးကလူတရက်ခန့်ပင်စီမှာဓာတရံကြီးတွေအခောက်ကိုဓာနဲ့ခုတ်ထက်ထားတဲ့အတွက်အခောက်တွေကွာနေတဲ့ဒဏ်ရာမှာလက်မောင်းလုံးခံဖြစ်ပါတယ်။အဲဒီခုတ်ထက်ထားမှုကြောင့်အခောက်တွေပင့်နေတယ်။ဘေးတွေမှာတော့ကြီးပေါင်းတက်နေတယ်။အဲဒီကြီးပေါင်းကြီးတွေကအခောက်ကွာပြီးနောက်ပင်စီပေါ်နေတာအဝေးရပဲမြင်နေရတယ်။အော်ပိုထားနဲ့ခုတ်ထက်ထားရင်နေရလား။အေးအဲ့ဒါအမှတ်သားပဲ။တောထဲမှာအဲ့ဒါလိုလှုပ်ထားရင်လမ်းမပြောက်တော့ဘူး။မျက်စိလဲတယ်လည်းမရှိတော့ဘူး။တို့ရဲ့လမ်းကြောင်းတွေမှာအမြင့်မှတ်ထားတယ်။တိတိကျကျကြည့်အဲ့ဒီအမှတ်သားတွေရဲ့အခောက်ခွာထားမှုဟာဟိုဘက်ထိတ်ကခြုံနေတွေ့လားအဲ့ဒါဆက်သွားမယ်လမ်းညွန်မယ်အပြန်ဆိုရင်ရောအပြန်ဆိုလဲလွယ်လွယ်လေးပါဒီအမှတ်သားရဲ့နောက်ဘက်မှာမခြုံတွေ့လားဟုတ်မလားဒုဘက်ကအမှတ်သားဟိုကွာမြားလို့ပေါ့မြားထိတ်ကခြုံနေနောက်ကကားတယ်ကားတဲ့ဘက်ကအပြန်လဲဆိုတာမှတ်သားထားလွယ်လွယ်လေးပဲနော်အေးလွယ်လွယ်လေးကိုခန့်အောင်မလုံနဲ့ကွယ်လွယ်တယ်ဆိုပြီးလဲမပေါ့နဲ့တော့ဆိုတာစမ်းတယ်တချို့တော့ချောက်တယ်တော့ချောက်တာအရှင်းမကြည့်ဘူးတော့မှတော့ကြောက်စရာကောင်းတယ်တော့မှအချင်းချင်းမှတ်တတ်တယ်စောတုံးတို့ဖခင်ကြီးစောပန်းတင်နေစောသူထောရုံမှာတင်ပြတယ်တော့ကောင်ကြောင်လင်းတို့ကြောင်လမ်းကြောင်မှတ်သားထားမယ်တင်ကြတာအမှတ်သားရပြင်တော့နဲ့ကြီးများမှာတချို့တော့ချောက်တယ်တချို့တော့မှောက်တယ်သူတော့ချောက်တာရောတော့မှောက်တာကကောင်းကောင်းမသိဘူးကြောင်မိတလို့သာရှိရပါတယ်ဒီအတွက်တောပြင်းမဲ့နေရာရောက်တော့သူ့ဖေပြောတဲ့တောချောင်းမှုနဲ့တောမောက်တက်တဲ့တောရဲ့တဘာဝကိုမေးမယ်လို့ဆုံးဖြတ်လိုက်တယ်ဟောတွင်းနဲ့ကြောက်ကိုရောက်ပြီဟဲ့ကြောက်တော်မုံမုံမမောက်ကြီးအမြင့်အဖြစ်ပေတရာကြော်ကြော်များရှိလိုက်မယ်အဲ့ဒီကြောက်တော်ကြီးဘေးနဲ့အပေါ်မှာခြုံငယ်တွေပေါက်ရောက်နေတယ်မသိတော့ကြောက်တော်ငယ်တစ်ခုပဲကြောက်ကိုဆိုပေမဲ့ဘယ်နေရာမှာအပေါက်ရှိတယ်လဲမသိဘူးကူပါပါဘလို့ရှားမလဲမသိရအောင်ဒီအတွက်ဖခင်ကြီးရဲ့လှုပ်ရှားမှုကြည့်နေစမှာသူတော်အေးအထဲဝင်ကြည့်တာပေါ့ဒါဆိုမီးတုပ်လုံးမှာပဲလက်နိုင်မီပဲတုံးကြတာပေါ့အေးလေမင်းတနက်အတင်ပြင်ငါမီးထုံမယ်ဩကလေးငါနားမနေထွက်မပြေးနဲ့နော်ပန်းတင်ငါမီးထုံမယ်စောသူထောမှာဝင်မယ်မီးထုံမယ်သာပြောတယ်စောတုံနုတယောက်ကြောက်ကူပေါက်ကိုမမြင်မတွေ့ပါဘူးသူဖခင်ပြောတယ်တွင်းနဲ့ကြောက်ကူဝါဆိုတာဘယ်မှာလဲဘာလို့တွင်းနဲ့လို့ခေါ်ပါတည်းဒါရီယိုတွင်းနေစမှာစောသူထောကလက်နိုင်မီထိုးပြီးခြုံငယ်တစ်ခုပဲကိုွေလိုက်တယ်ခြုံငယ်တစ်ခုပဲကိုွေလိုက်တာ ਨੇ ကလေးမင်းလည်းလက်နိုင်တမီကိုင်းထားလေအထဲကိုရောက်ရင်မီထိုးမကြောက်နဲ့ကြားလားကြောက်တော့မကြောက်ပါဘူးဒါပေမဲ့သူယွန်းတွန်းတွန်းတော့ဖြစ်နေတယ်သူတို့သုံးယောက်ခြုံမေးကိုွေပြီးကြောက်ကူနေအောင်မီထိုးလိုက်ရခြုံငယ်တွေအကိုင်းအနှင်းငယ်တွေကို
สาธุทอลเล่นเพลงเสียงดูตัวเราจ้ากูว่าด้วยลายอะไรจ้ากูเอาว่ามาเอาเป้าที่จะรอเจอพี่แม่อาการหนุ่ยอาการจะดีจังแต่ที่มาตาเป็นในชนะพี่แม่อาเทวที่ต้องเล่นเนี่ยเล่นอะไรต่อจ้ากูจวนเว็บบ้ากันแต่ยินเดียร์ไม่เข้าไปอากูในเส้นตัวเลยในเส้นเนี่ยจ้ากูยังยินเนี่ยพี่มายินยินยามาเข้าเปล่าอาพูดเจ้าตาเลยเนี่ยมูมาวนิ่มยังคลีบพี่เนี่ยจ้ะกันเลย เอ๊ะก็ยุ่งใส่เส้นอ๋อเอากำมันอยู่ตัวมีเรื่องยุ่งใส่เอ๊ะวะพัดทีพัดทันเลยเลยเล่นอุตานีไว้กว่าน้องจะช้าเก่าเลยสิเดี๋ยวแป้นเจมือตานีกว่าเฮ้ยเจโตจริงเงี้ยหนุ่ยอัตตาไหมฮ่าฮู้บ้ากว่าตัวโน้มีดูชาจีจังฮู้ซอตัวโน้จะยังเที่ยงตลอดเพียงเนี่ยจ้ามา สอดูทอยเปียวชาจีจ้าวเจ้ากูเลยมีดูชาจีเด็กขามาตูเล่นด้วยฮะเนี่ยลงหนุ่ยเนี่ยลงหนุ่ยเอ๊ะอะไรเล่นอะไรเลยตัวโน้อาทุเรบกูทุเลยมวยชาจีจาระบ่สอดูโน้ว่าสอดูทอเปียวเรตายมีไหลทุเนี่ยบ้ามาไม่ตัวยาเดียวสอดูทอมีไซทุเอ๊ะเสียตัวโน้สอบันเดนตีไปไหลเดตัวทอมาทุเรบมีไปทุ เอ๊ะแป้นเจมเปียวอาทุเรจ้าตรงบีมางั้นจีจะเก่าไหมกว่าเฮ้ยล่ะเฮ้ยเด้ทอปอนี่งั้นมูจีอาจีจีว่าล่ะเอ๊ะตัวตายใช่ไหมบ่ถ้าเก่าเนี่ยเราไม่กล้าไหนอ่ะก็เลยจ้ากูจีจะสะตัวอันนี้ยังไงเปลี่ยนด้วยจ้าไหมเนาะเก็บเปลี่ยนด้วยจ้าไหมต้องยอมตาเปลี่ยนด้วยแค่จ้าเลยซอตัวนู้นใช่จะมาเถอะเด้ ต้องเอามาพากันมาสู้ที่สอบแป้นเจนน้าสาวมาเราสอบตัวทอไล่เขยเลยต้องเอาสลงจ้ากูเปลี่ยนเช้าเขยปีหนาวสอบแป้นเจนมาอู้สั่งมีเอาไปเปลี่ยนเสียงเลยเก๋ๆน้าใจเอาอีน้าเลยก็เลยที่จ้ากูจะอยู่ด้วยในจ้ากูลูกคอเลยกว่าเอาเสียงด้วยอันนั่นตัวเลยเอามาเชื่อสิเลยพี่อาเป็ดตัวเองจ้ากูจะก้องก้องตัวลูกยาเลยจะไม่แม่แล้วในมีเนี่ยตัวลูกไม่ยาว พ่อพี่รู้เลยพ่อทีอ๋อมวยโบราณบ่ถ้าจะเอาตัวเมย์สวยมีดูจีจีอยู่ในตัวใหญ่ดูนี่เอาหน้าเข่าละต้องเข่าละมันติดตัวบุเรถ้าเนี่ยสูรีเกาหลีเออันนี้เรื่องชีเอถ้าจะเอาเที่ยวมาเวงโอ้เป็นมาต้ากังบ่เลยถ้าพี่แม่วุ้ยเลยเดี๋ยวตัวจะไม่ขาดตัวสักกะยังยิ่งนั่งมาอารมณ์เราถ่ายเล่มมาต้ากังตัวไปสั่งพี่แม่ กังลิวอันนี้เป็นประมาณด้วยจังพี่แค่หมูเต็มจ้าเราบ้างจ้ะเอ๋แกก็จ้าสูสอดูนัวเลี้ยงจังมันเตียวตัวเราตัวในจ้าไปแต่การนักข่าวเลยพาร์ตี้เนี่ยสอดูทอร์ลี่ออกมาตากังตัวใหญ่จังพี่อะไรรวยแต่รู้อันนี้เก่งจังจ้าเราจ้าบุเรอะคุณเราไม่ตีดีเลยเลี้ยงจ้าบุยงดาจ้าบุเรเลี้ยงเท้าเช่าตัวมาพี่รู้เปล่าเนี่ย ลินทูพี่เจ้าจ้าบุญยามาตุกุไรเล่หมดใจยามิสุรอลุงใส่เทปเยาว์ชวนยามาอเมียเมียเจ้าเช่นนี้ชวนเล่หมดไว้สุรอลุงพี่เจ้าชวนเฮจิมายังนี่น้องเจ้าบ่าวเองยังไม่จีนนับเป็นเอชเวซ่าแต่ยูเรเวจะเป็นนั่นจะเป็นนอปีลิเซกันกว่าไหมจะเป็นนั่นจะเป็นลู่ยาทูทวันนี้จ้าเลยที่ลู่ทูทวันนี้อาการยามา เอ้าบุญยาปัทมาอภินิษฐ์อาการนักกายะลุงนับแพทย์จีมาบีรออะไรอาการยินนักกายมาทุเรียอภินิษฐ์เป็นสีมาเป้าทวนนี่แหละอาการกว่าสองโบช่างนี่ล่ะทูเป็นพี่เจทุเรียเป็นอ่ะปัทมาเป็นอาการนักกายโอปะคงท่านหน้าตลอดแต่บูท้าบอกว่าเอาเสียกองเนี่ยแต่ยินแต่ยาเรียพยองพยองด้านนั้นจีพี่นี่เราตัวใหญ่ฮะหัวอาการยินนักกายบอกว่าไปเลยพ่อเจเอ อะไรเล่นเสร็จเลยงั้นเราทูทายเล่นบ่พยานนี่จำเลยที่พยานได้ยังไงบ่ที่มาด้วยล่ะรู้จักบุตรีกาฮะห้องตาไปเนาะงั้นจะจีไหมเอเจ้าไม่จำเนี่ยนิยองงั้นยังจำไหมจะโดนจ่าดูเล่นเจมาจะติดตัวว่าวันนู้นเช้านี่แค่ไหมนี่งั้นยังจำไหมงั้นขอมาตะเคจ่าเพียวๆสู้ๆโมโซจีซอแปดเดียร์ แต่ลองพิจิตรตัวยันเอาเจ้ามาเลยพี่หรอชีนางท่าเร่วัดตะลองเนี่ยพิโลชีนางท่าเร่กา
วันนี้ก็มาเนี่ยไปเป็นบ่เลี้ยงสัตว์ได้หลายบาทเลยจะไปยังไงตัวยังตั้งนักกูเต็มเพียงอ่ะกว่าสมมติจะไปเลี้ยงสัตว์กูเลี้ยงจะไรเดี๋ยวเลี้ยงสัตว์มาพังมันไม่รู้ยังงั้นยี่ปอมาเลี้ยงสัตว์กูเช่าตัวเองอันนี้ยังเลยตัดที่ทารีเนี่ยเลี้ยงสัตว์เช่าตัวเองแกก็เลยเห็นจะเข็ดโซตุนัวซอสกระยาตัดเชนยาจังอากูรู้พากันมาคนไหนจ่อยังไม่บอกแค่ตัวจะไปเลย ความทรงจำจะอ่อนลงจีมาเลยยังไม่จีบเช่าตัวยาปีนเสกเข้ามามุ่งสู้จีสอบบ้านเดนเน่สอบตัวทอโรทูทาร์เน่ข่ายมาเลี้ยงสินจีไอ้เลี้ยงสินจีอ่ะดูเสียยาวหลังนี่นายเน่ข่ายมาเตะด้วยใจนี่เน่เขียนอย่างไรแต่ต้องนิสัยเบ่หลงไหลเขียนทายด้วยหลงเหม็นต้องเตะข่ายมาเนี่ยตัวยาเลยพาร์ทีที่เป็นบ้านเนี่ยจะจ่าละเขาจ่าวกันเลยเหรอหัวมาด้วยละ มาเลยพาร์ทีผู้เป็นจีเลยจะใส่เป็นจีบ่ยาวไว้ส่วนชี้จะเย่โตว่าทัดเดลีฮะถ้าส่วนที่เป็นบ้านเนี่ยกางกางมีอะไรบ่อีบอกว่าที่เป็นบ้านเนี่ยเปลี่ยนกางกางมีกางกางเปียโตกางกางยาวบ่กว่าแต่เจ้เอ๋อาจีตัวแค่ไหมเชื่อเรื่องมาเชื่อไปกว่ามาแค่ไหนหรอพาร์ทีเชื่อเป็นมาแค่ยาวเลยหัวมาเลยสัญญาด้วยละ ไอ้มาขัดจ้าบ่หัวมาเล่ด่าเชื่อว่าเหรอถ้าสู้ชีตัวแข็งก้าวหน้าบ่มาขับไปไหนหรอเชื่อว่าต้องยาวต้องบูต้องวิบ่เขาใจกันเลยชี้ใครในยาวตัวอะไรพับพี่โลเลยอ๋อจารุจะติดตัวตัววัดดอกยูไซอะไรบ่สาวๆซีซีทำไมเจ้าดุพีกาซาเลยจ้าเลยตัวทำไมเจ้าดุซานิสมาเวอ๋อแต่เหตุแต่ไม่จ้าเวได้ใส่ใส่เชิงกันอะไร ไปหน่วยบ่มาเหมียวโตโตโตอัตันลงเนี่ยโซตุนุมติหลายพออันน่ายาวตัวมาฮะเหมียวดุเหมียวดุเอ๋ที่เกาหลีอันนั้นจ้าอ๋อพ่อที่ดูตีเนี่ยบ่ตีอะไรบ่มูซูสุรานาปายาเอ๋ยศิลย์ยังไงกว่าแต่กันยังตีเวลลงยังพาจังลูกตะลีสุราซูซันยังไงพาลูเลยอ๋อก็เลี้ยมติยาไปเลยลีไตลูลูกตาชีเลย ลีไตลูไตไลเอ็งเป็นหน่วยเอเชียตรีอาลัวลูกดาวบ่อากูลูอากายตะการอากาศตะการเดี๋ยวลอยเอ็งพาเลสุราตัวเชสซูซายามาบ่ถามมาตาเกาหลีอันนี้เกาหลีสุราตัดที่ท่ามาบ่กวยไม่ท่าจ้าละเขาดาวบ่เจ้ที่เหมียวดีลารังงามติโอพาที่อยู่เหนียวตีเหนียวมาเปียวโมซูเป่าสาลีลีลาจ้าไม่ท่าน้ำยาสิวเลี้ยนเลี้ยนท่าจ้าละ แต่ที่ท่ามาบ่เลยโซตัวนัวเหมียวดูจีบิตบ่จ่าเลยยาวนี้เสียตัวตุรุจีเป็นปอมาโทรตาทวันนี้จ้าตุรุรุรอชินีระโมซูจะไปเพียงนี้โซตุทว่าตุยเลวยจีเดมาเล่าลีกว่าทอยอย่างยาวดูเฉยเป็นไรบ้างเลยโซตุทว่าพิชมายาวจะกังเสียนี้เลยยาวไงหูกังสวาที่มันไรต่อทุ่มยาวกันเล่นมีท่าของเองคุยกันในอันตันเดชทว่าต่อรอ พี่น้ามาเชื่อมเหนียวด้วยตะคุยคุยโดดตาทว่าจ่าไปไหมยังไงหนูมาตะกายมีตะกายคงกู้ทว่าปีตัวจ่าเลยที่รู้ไว้ก็เลยตุ้ยท้อยเล่าลิ้วที่เกาหลีเจ้าเด็กกว่าพัฒนาสงอารมณ์แมวพี่อะไรบ่อะคุมาไว้ที่เกาหลีลีเดียวเล่นจ่าจะขาดตะการย้ายไปเจ้าหน้าที่เจ้าแล้วรู้ตัวเกาหลีว่าทว่าพี่จ่าเจ้าเล่าลิ้วเนี่ยสงมาทาระพัทเถิดถ้าส่วนเหนียวพี่เล่าออกมาละ จะขาดเลยเล่นอะไรจะขาดเลยเล่นมันลาเราเกาหลีเอ๋ตัวเรียดเลยสามีพี่รู้ไม่ยากบ่ยังการอ่อนแย่ไงทีรู้พี่สูนิสมาเวอมองตันอะไรทีรู้อมองตันอะไรเนี่ยตัวจีเรวยได้สิลาเลยตัวจีเรมันยังเอ็นยันนี่มาด้วยมันจงมือเลยโซตุนุสู้ยังมีตัวรู้รอชีวาเลยทำไมแม่เลี้ยตัวเย่พากันเนี่ยตัวโซตุทอรู อะไรมาเนี่ยลูกอารมณ์ตั้มเองงาเลี้ยตันเนี่ยพาร์ทีเชียวกางกางเนี่ยไหมงาเลี้ยมูซูพี่เอามาตาท่าไหมงาโมซูพี่พาร์ทีอยู่น้าเราลูกเปล่าไหมเราเธอรู้ชาบีรองงาเนี่ยพอลงไหมโซตุทอเลยน้ามาสิรองงาเป็นโมซูจีพี่เอาจูซามไหมกางลี่ป้าเตลเลยเฮ้ตุทอชีดันบ่โตดาวเองชัวมามาจามาจ้าจ้าวบาร์เอง ไม่ทำไหมสงสารจ้าเลยแต่เป็นอะไรพี่สันพาร์ทีอะไรตัวเรียบบ่
kui gong li. Dori ar ho da po kwa. Ataka la auka la sura pyo. Ha, aupa ka. Ni la wi la. Wi wong ya re. Eh, ma ta no. Jita me phe phe. Ni yin atan ga sa ni ra po. Aku tan ga wi ra ti ra po pa ti ye. Turu tong yao saka byo tan nyin dwa cha re. Nyin dwa re chang ya ta cha mo po. Nau ta atan ta tan cha ra chang. Na sui ni cha jin phe pa re. Nau ta cha re tan ga. So so a chi lu wu wi ga mo pao. Alo ni ni ye ni ya ma. Atan ta tan. Ba ta le. Party ye tutu li mi tan wu cha la ya re. So tu nu a le. Parking at the low, two jar out PMP Zahway to do leap PMP like day. Zah the more party. Eh, not all in Missy Ushinta, Shachi. Nene, Mounty. Ely, near the Miazi Bob. Party, Pali. Jah a pinball, then I know so. Then I know bo. Tabby made Zahji a pin metato. Jetinette, woe no, Daddy. Party, party, Huma. Eh, do ye. Do di ma she at two timaway. Tibagua, ya, shoo. Chajia, another shara of Mohobao. A bow moji be made. The sleepy alma me lunilo. A bow moji the loop yenye. To get a soap and no jati, matriwao. Kitakana, walia mounted. Chita, the dolly ninibi. Chita and jala yare. Dorima muso jajia. Walia mounia ma ugon tonite. Nayuan the peku, chita and jare. Dorio pippi. Nasu yene, Yessi Shenswa, Jinio, do ye a mejiaro, Nima Bacani Marori? Britam Yashe, Nayatimale tomorrow at Chaniani, a good desert begere, Salania Sade, my good desert be doma piabare, a colomio, abinas in a jolly Jesu Miaji tomorrow, she?